హాయ్ ఫ్రెండ్స్, మనం ఈ వీడియోలో వచ్చేసరికి రెఫ్రిజిరేటర్ యొక్క రిలే వైల్ పీస్ ఉంటాయి కదా. రిలే వైల్ పీస్ అంటే మనకు కంప్రెసర్ అనేది స్టార్ట్ చేయడానికి ఉపయోగపడతాయి. చాలా మందికి తెలిసే ఉంటుంది. ఆ రిలే వైల్ పీల్ అనేది మనకి అవి ఏ విధంగా వర్క్ చేస్తాయనేది దాన్ని ఓపెన్ చేసి అయితే చూద్దాం. ఓవర్లోడ్ ట్రిప్పర్, అదే ఓవర్లోడ్ ప్రొడక్టర్ మరియు రిలే, ఈ రెండు అనేది ఏ విధంగా వర్క్ చేస్తాయి మరియు ఎన్ని రకాలు వస్తాయి అనేది అయితే ఈ వీడియోలో అయితే తెలుసుకుందాం. ఇలాంటి చిన్న చిన్న ఇన్ఫర్మేషన్స్ మీరు తెలుసుకుంటే రేపు మీకు ఏదైనా ఒక పెద్ద ప్రాబ్లం వచ్చినా కూడా మీరు చాలా ఈజీగా అయితే పూర్తిగా అనేది మనము ఇన్ఫర్మేషన్ తెలిసి పెట్టుకుంటే రేపు రోజు ఏదైనా రిపేర్ చేసే ముందు ఒక చిన్న ప్రాబ్లం కానివ్వచ్చు, లేదంటే పెద్ద ప్రాబ్లం కానివ్వచ్చు, ఏ ప్రాబ్లం వచ్చినా కూడా మీకు రిపేర్ చేసుకొని తెలుసుకోవడానికి చాలా ఈజీగా ఉంటుంది. కాబట్టి నేను ఇలాంటి చిన్న చిన్న వాటిని కూడా మన యూట్యూబ్ ఛానల్లో అయితే అప్లోడ్ చేస్తాను. కాబట్టి మీరు దీన్ని నెగిటివ్గా అయితే తీసుకోకండి, ఎందుకంటే మీకోసమే నేను ఈ వీడియోస్ అయితే చేస్తున్నాను. కాబట్టి ఇలాంటి వీడియోస్ చేస్తున్నాను కాబట్టి మన వీడియోకి మీకు ఒక లైక్ అనేది ఖచ్చితంగా ఇవ్వాలి. మీరు ఒక లైక్ అయితే ఇచ్చేయండి. ఓకే ఫ్రెండ్స్, మనం లైక్ అనేది మీరు ఇస్తేనే నాకే కొంచెం మోటివేషన్ అయితే వస్తుంది. ఎందుకంటే మన ఆడియన్స్ అనేది ఎక్కువ మంది మనకి లైక్ చేస్తున్నారు కాబట్టి ఈ వీడియోని నాకు కూడా రేపు ఇంకొక వీడియో తీయాలనే ఇంట్రెస్ట్ అయితే వస్తుంది. మీరు ఒకవేళ వీడియోని డిస్లైక్ ఎక్కువ చేస్తే నాకైతే డిమోటివేషన్ అయిపోతాను. కాబట్టి ఆ టైంలో నాకు వీడియోస్ తీయాలన్నా కూడా ఇంట్రెస్ట్ ఉండదు, మరియు మీకు ఇన్ఫర్మేషన్స్ అనేది అందవు. కాబట్టి మన వీడియోని అయితే లైక్ చేయండి. ఓకే ఫ్రెండ్స్, ఇక మనము రిలే వైల్ పీస్ అనేది ఎన్ని రకాలు ఉంటాయి మరియు ఇది ఏ విధంగా వర్క్ చేస్తుందో అయితే ఈ వీడియోలో తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఇక మనం లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు వచ్చేసరికి మనము ఫ్రిడ్జ్లు అనేది పుట్టినప్పటి నుంచి ఇప్పటి వరకు ఎన్ని రకాల రిలే వైల్ పీల్ అయితే వచ్చాయో దానిలో వచ్చేసరికి నేను కొద్ది మాత్రం అయితే మ్యాక్సిమం అయితే రిలే వైల్ పీల్ అయితే ఇన్ని మోడల్స్ అయితే తీశాను. వీటిలో వచ్చేసరికి చాలా వరకు ఈ మోడల్సే వచ్చేవి. మనకి ఫ్రిడ్జ్ అనేది పుట్టినప్పటి నుంచి ఇప్పటి వరకు అయితే మ్యాక్సిమం వాటిల్లో కొద్ది మోడల్స్ అయితే నేను రిలే వైల్ పీల్ అయితే తీశాను కదా. దీంట్లో ఇవి ఎలా వర్క్ చేస్తాయి మరియు ఎన్ని రోజుల నుంచి ఏ మోడల్ అనేది వచ్చాయనేది అయితే ఈ వీడియోలో తెలుసుకుందాం. రిలే వైల్ పీల్ అనేది ఏ విధంగా వర్క్ చేస్తుంది అనేది కూడా అయితే ఈ వీడియోలో తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఇది చూడొచ్చు మీరు, ఇక్కడ కనపడుతుంది కదా, ఇది వచ్చేసరికి బాక్స్ టైప్ రిలే వైల్ పీల్ అంటారు. ఇది వచ్చేసరికి ఆల్విన్, గోద్రేజ్, వోల్టాస్, ఇంతకుముందు పాత రిలే ఫ్రిడ్జ్లు అయితే ఏమొచ్చాయో వాటికైతే ఈ విధమైన రిలే వచ్చేది. దీన్ని బాక్స్ టైప్ రిలే అనేది. దీనివల్ల ఉపయోగం ఏమంటే ఈ బాక్స్ టైప్ రిలే ఉన్నప్పుడు కంప్రెసర్ అనేది ఒకసారి ఆఫ్ అయినా కూడా మళ్ళీ ఆన్ చేస్తే అప్పటికప్పుడే అనేది స్టార్ట్ అయ్యేది. ఎందుకంటే దీని లోపల ఇక్కడ కనపడుతుంది కదా మీకు కాయిల్కి వైండింగ్ కోరు, ఈ విధమైన వైండింగ్ కోరే దీని లోపల కూడా ఉండేది. ఆ విధంగా ఉండడం వల్ల ఏమవుతుందంటే ఆ రిలే అనేది ఎప్పుడు స్టార్ట్ చేస్తుందో అప్పుడు అనేది కంప్రెసర్ స్టార్ట్ అయిపోయేది. స్టార్ట్ అయిపోయినాక మళ్ళీ ఆ రిలే అనేది కట్ అయిపోయేది. అంటే టోటల్ కాదు, ఈ రన్నింగ్ మరియు స్టార్టింగ్ ఈ రెండు ఫోల్స్ ఉన్నాయి కదా, కొన్ని వాటికి వచ్చేసరికి ఇక్కడ రైట్ సైడ్లో రన్నింగ్ వస్తే మీకు స్టార్టింగ్ వచ్చి ఇక్కడ వచ్చేది. కొన్ని వాటికి వచ్చేసరికి ఇక్కడ రన్నింగ్ వచ్చినా కూడా ఇక్కడ స్టార్టింగ్ అనేది వచ్చేది, ఈ పక్క కామన్ వచ్చేది. కొన్ని వాటికి అయితే ఈ విధంగా మారేవి. అప్పుడు మారినప్పుడు ఆ ఫోల్స్ ప్రకారం మనకి రన్నింగ్ స్టార్టింగ్ అనేది రిలే స్టార్ట్ చేసి మళ్ళీ అనేది కట్ ఆఫ్ అయిపోయేది. అప్పుడు కంప్రెసర్ అనేది స్టార్ట్ అయ్యేది. అది కాక అప్పుడులో కంప్రెసర్లు అనేది ఆఫ్ చేసి ఆన్ చేసినా కూడా అప్పటికప్పుడు అనేది స్టార్ట్ అయ్యేది. ఫస్ట్లో వచ్చేసరికి మనకి ఈ విధమైన రిలే వైల్ పీల్ వచ్చేది. దీంట్లో వచ్చేసరికి 6th, 8th మరియు C1 రిలే అనేది ఇలాంటివి వచ్చేవి. దాని తర్వాత వచ్చేసరికి మనకి PTCR రిలే వైల్ పీల్ వచ్చేవి. అంటే దాని తర్వాత ఈ మోడల్ అయితే తయారయ్యాయి. ఇవి కూడా సేమ్ అదే విధంగా వర్క్ చేసేటివి. కాకపోతే దీనికి వచ్చేసరికి వైండింగ్ కోర్ ఉంది, దీనికి వచ్చేసరికి లోపల ఒక చిన్న ప్లేట్ అయితే ఉంటుంది, దాని ద్వారా అయితే స్టార్ట్ అవుతుంది. అది కూడా తెలుసుకుందాం. అప్పటి నుంచి ఇప్పటికి కూడా ప్రతి రిలే వైల్ పీల్లో ఇదే విధంగా అయితే వస్తుంది. అప్పుడు మీకు మామూలు మన రిలే చూస్తే ఏ రిలే చూసినా అర్థమవుతుంది. ఈ బాక్స్ టైప్ రిలేలు పోయిన తర్వాత ఇవన్నీ PTCR మోడలే. ఇవన్నీ వచ్చేసరికి మనకి ఒకటే మోడల్లో వచ్చాయి. కాకపోతే ఈ వైల్ పీల్ వచ్చేసరికి ఈ PTCR మోడల్కి అయితే వచ్చేవి. ఓకే, మీకు అర్థమైంది అనుకుంటా. ఆ తర్వాత వచ్చేసరికి మనకి ఇప్పుడు రిలే వైల్ పీల్ అనేది ఏ విధంగా వర్క్ చేస్తాయో తెలుసుకుందాం. దీంట్లో వచ్చేసరికి ఇది వచ్చేసరికి మనకి గోద్రేజ్కి వచ్చేది, ఇది గోద్రేజ్కి వచ్చేది. ఇది వచ్చేసరికి మనకి BPL అంటే BPL ఫ్రిడ్జ్లు ఉన్నాయి కదా వాటికి వచ్చేవి. టెకామ్ షాక్ కూడా ఈ మోడలే వచ్చేవి. ఆ తర్వాత వచ్చేసరికి మనకి ఇది గోద్రేజ్, ఇది కూడా మనకి ఓల్డ్ మోడల్ గోద్రేజ్కి వచ్చేది, PTCR వచ్చిన స్టార్టింగ్లో. ఆ తర్వాత మనకి ఇది శాంసంగ్ న్యూ మోడల్కి వచ్చింది. మరియు ఈ టైప్లో కూడా వస్తాయి శాంసంగ్కి. అంటే ఈ రిలే వైల్ పీల్ అనేది ఇక్కడ ఉన్నాయి కదా,
మనకి 4 కనపడుతున్నాయి కదా, ఈ 4 వచ్చేసరికి మనకి యూనివర్సల్ రిలయబుల్ పిన్ అంటారు. ఇది వచ్చేసరికి మనకి ఎల్జీ లెఫ్ట్ సైడ్ పిన్ వస్తుంది, ఎల్జీ రిలేకి అయితే, ఎల్జీ ఫ్రిడ్జ్కి అయితే వచ్చేది. ఇది వచ్చేసరికి మనకి టెకమ్ షాక్ వచ్చేది. మనకి ఇంతకుముందు ఓల్డ్లో ఓఎల్పీలు అనేది రౌండ్గా వచ్చేది, ఇప్పుడు వచ్చేసరికి మనకి ఈ విధంగా అయితే వస్తున్నాయి. ఓకే, మీకు అర్థమైంది అనుకుంటా. ఇప్పుడు మనం రిలే ఓఎల్పీలు అనేది ఏ విధంగా వర్క్ చేస్తారో తెలుసుకుందాం. మనం మ్యాక్సిమం అయితే ఇంతకుముందు వచ్చిన రెఫ్రిజిరేటర్లో ఫస్ట్ నుంచి వచ్చిన ఇప్పటి వరకు అయితే నేను మ్యాక్సిమం రిలేలు అయితే తీసాను, ఇంకా కొన్ని మిస్ అయ్యి ఉండొచ్చు. కాకపోతే ఇప్పుడు నా దగ్గర ఉన్నంత వరకు అయితే నేను మీకు ఎక్స్ప్లెయిన్ చేయాలని చెప్పి అయితే తీసాను. ఓకే, ఇక మనం అన్నీ సర్దేసి ఇంకా రిలే ఓఎల్పీలు అయితే ఏ విధంగా వర్క్ చేస్తున్నాయో అయితే తెలుసుకుందాం. ఓకే ఓకే ఫ్రెండ్స్, ఇప్పుడు వచ్చేసరికి మనకి ఓల్డ్ మోడల్ ఓఎల్పీ అయితే ఇది కదా, ఇది వచ్చేసరికి మనకి న్యూ మోడల్ ఓఎల్పీలు. రిలే వచ్చేసరికి ఇది న్యూ మోడలు, పీటీసీఆర్లో ఇది ఓల్డ్ మోడల్. అంటే మనకి ఇప్పుడు బాక్స్ టైప్ రిలే ఓఎల్పీలు అయితే పూర్తిగా బ్యాండ్ అయిపోయాయి. బ్యాండ్ అంటే ఇక ఆ మోడల్ కంప్రెసర్లు రావడం లేదు, మరియు ఆ మోడల్ రిలే ఓఎల్పీలు అయితే రావడం లేదు. మిగతాటి ఇప్పుడు వచ్చే ప్రతి ఒక్క రిలే అండ్ ఓఎల్పీలు అయితే ఈ విధమైనవి వస్తున్నాయి. కాకపోతే ఇది యూనివర్సల్ రిలే. ఇది వచ్చేసరికి మనకి ఏ కంపెనీ కంప్రెసర్కైనా కూడా ఇచ్చుకోవచ్చు. ఎందుకంటే యూనివర్సల్ అంటే ఈ 4 పిన్నులు, 2 పిన్నులు మరియు 3 పిన్నులు అనేది వచ్చే రిలేలు అనేది మనకి యూనివర్సల్ కింద వస్తాయి. ఎందుకంటే మనకి రన్నింగ్ అనేది కంప్రెసర్కి రైట్ సైడ్ ఉంటే రైట్ సైడ్ ఫేస్ ఇస్తే ఆడుతుంది, లెఫ్ట్ సైడ్ అనేది రన్నింగ్ ఉంటే లెఫ్ట్ సైడ్ అనేది ఫేస్ ఇస్తే ఆడుతుంది. ఓకే, ఈ 4 ఎందుకంటే ఒక 2 ఫోల్స్కి అయితే మనం కెపాసిటర్ అటాచ్ చేసుకోవడానికి 2 ఫోల్స్లలో ఒక ఫోల్ని అయితే డమ్మీ చేసి ఒక పక్క అయితే మనము రన్నింగ్ అయితే తగిలిస్తే రైట్ సైడ్ వస్తే రైట్ సైడ్, లెఫ్ట్ సైడ్ వస్తే లెఫ్ట్ సైడ్ అయితే రన్నింగ్ తగిలించుకోవచ్చు. ఓకే, దీనికోసం అదే మనకి యూనివర్సల్ రిలే అంటారు. మీకు అర్థమైంది అనుకుంటా. ఇక మనం ఈ రిలే ఓఎల్పీలు ఏ విధంగా వర్క్ చేస్తాయో తెలుసుకుందాం. దీంతో పాటు నెక్స్ట్ వచ్చే కొద్దీ మనం ప్రతి ఒక్క వైరింగ్స్ కానివచ్చు, రెఫ్రిజిరేటర్ అనేది ఏ విధంగా రిపేర్ చేస్తాం, వాటిలో ఎటువంటి ప్రాబ్లమ్స్ వస్తాయి, పూర్తి వివరాలు అయితే మన ఛానల్లో అయితే అప్లోడ్ చేస్తాను. మనకు వీడియోస్ నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు మనం ఓఎల్పీ అనేది రిలే అనేది ఏ విధంగా వర్క్ చేస్తుందో తెలుసుకుందాం. ఈ ఓఎల్పీ అనేది మనకి ఓల్డ్ మోడల్ అనేది రౌండ్గా వచ్చింది, ఇది ఫ్లాట్గా వచ్చింది కదా. రెండు అయితే సేమ్ టు సేమ్ లోపల ఒకటే విధంగా ఉంటాయి. నేను ఇప్పుడు ఆల్రెడీ ఓపెన్ చేసి పెట్టుకున్నాను, చూడొచ్చు. ఈ విధంగా మనం అయితే ఓపెన్ చేస్తే దీని లోపల అయితే ఈ విధంగా ఉంటుంది. దీంట్లో కూడా చూడండి, ఈ రౌండ్గా ఉంది కదా, ఇది వచ్చేసరికి లోపల చిన్నది ఉంది కదా, ప్లేట్ లాగా కనబడుతుంది స్టీల్ది ఒకటి, దానిలాగానే ఇది కూడా వర్క్ చేస్తుంది. కాకపోతే 2 ఓఎల్పీలు ఒకే విధంగా వర్క్ చేస్తాయి. కాకపోతే ఇది ఓల్డ్ మోడల్, ఇది న్యూ మోడల్. ఓకే, మనం తీసినప్పుడు ఎలా వర్క్ చేస్తుంది అనేది ఇప్పుడు తెలుసుకుందాం. మనకి ఈ ప్లేట్ ఉంది కదా, మొత్తం ఓఎల్పీలో ఈ ప్లేట్ అనేది వర్క్ చేస్తుంది మనకి. ఓకే, ఇది ఎలా వర్క్ చేస్తుంది అనేది తెలుసుకుందాం. ఇక్కడ కింద చూడండి ఒక చిన్న పాయింట్ కనబడుతుంది కదా, ఇది వచ్చేసరికి మనకి ఇక్కడ టచ్ అయినప్పుడు ఓఎల్పీ అనేది కనెక్ట్ అవుతుంది. ఓకే, ఈ విధంగా ఎలా కనెక్ట్ అవుతుందంటే, ఈ ఓఎల్పీ అనేది ఎందుకు ఉపయోగపడుతుందంటే దీన్ని ఓవర్లోడ్ ప్రొడక్టర్ అంటారు. ఓవర్లోడ్ ప్రొడక్టర్ అంటే మనకి ఓవర్లోడ్ అనేది తీసుకున్నప్పుడు కంప్రెసరు, లేదంటే మనకి కంప్రెసర్ అనేది ఎక్కువ హీట్ ఎక్కి ఆగిపోయినా, లేదంటే మనకి కంప్రెసర్ అనేది వైండింగ్ షార్టేజ్ అయిపోయినా, ఆ టైంలో అనేది మనకి ఓవర్లోడ్ ట్రిప్పర్ అనేది వర్క్ చేస్తుంది. అది ఎలా వర్క్ చేస్తుందంటే ఇక్కడ చూడొచ్చు, లోపల ఒక చిన్న ఫిల్మెంట్ లాగా కనబడుతుంది కదా మనకి ఓఎల్పీలో, ఇక్కడ లోపల స్ప్రింగ్ లాగా. అది ఏమవుతుందంటే మనకి కరెంటు స్టవ్ వస్తుంది చూడండి, దాంట్లో అయితే ఏ విధంగా మండుతుందో మనము కంప్రెసర్ అనేది తీసుకున్న కరెంటుని బట్టి ఇది అయితే హీట్ అవుతుంది. అంటే ఇప్పుడు మనం కరెంట్ అనేది 1 amps 1.5 లోపల ఉంటుంది ఏ కంప్రెసర్ అయినా, చిన్న కంప్రెసర్లని. అంత లోపల అయితే మనకి ఈ వైండింగ్ అనేది, ఇది స్ప్రింగ్ అనేది ఎక్కువగా హీట్ అవ్వదు. అదే ఒకవేళ మీకు మన కంప్రెసర్ అనేది వైండింగ్ షార్టేజ్ అయిపోయినా, లేదంటే హీట్ ఎక్కి ఆగిపోయినా, లేదంటే ఓవర్లోడ్ పవర్ తీసుకున్నా కూడా ఈ ఓఎల్పీ అనేది ఎక్కువగా హీట్ అవుతుంది. అంటే మనకి గ్యాస్ అదే కరెంట్ స్టవ్ అయితే ఏ విధంగా వెలుగుతుందో దాంట్లో వచ్చిన ఫిల్మెంట్ ఆ విధంగా అయితే మండుతుంది. ఆ విధంగా మండినప్పుడు ఏమవుతుందంటే ఈ ప్లేట్ అనేది మనకి ఇక్కడ ఉంటుంది. ఓకే, మీకు అర్థమవుతుంది అనుకుంటా. ఈ ప్లేట్ అనేది మనకి ఇక్కడ ఉన్నప్పుడు ఈ ప్లేట్ అనేది ఇలా టచ్ చేసినప్పుడు ఈ ప్లేట్కి దీనికి కొద్దిగా గ్యాప్ అయితే ఉంటుంది. ఓకే, మీకు అర్థమైంది అనుకుంటా. మనం ఎప్పుడు అది హీట్ అవుతుందో ఈ ప్లేట్ అనేది మనకి ఈ విధంగా ఇట్లా ప్రెస్ అవుతుంది ముందరికి. ఇట్లా ప్రెస్ అయినప్పుడు ఈ యొక్క కనెక్ట్ అయిన పవర్ యొక్క కింద ఉన్న దీన్ని పైకి అయితే ఇట్లా లిఫ్ట్ చేస్తుంది. ఇలా లిఫ్ట్ చేసినప్పుడు ఇక్కడ పవర్ అనేది కట్ అయిపోతుంది. అప్పుడు మనకి ఓవర్లోడ్ లాగా ఈ ఓఎల్పీ అనేది తెలుసుకుంటుంది. అంటే మీకు అర్థమైంది కదా, మనకి కంప్రెసర్ అనేది పర్ఫెక్ట్గా పవర్ అనేది తీసుకున్నప్పుడు ఇది అయితే హీట్ అవ్వదు. మనకు వైండింగ్ అనేది కాలిపోయినా, లేదంటే కంప్రెసర్ ఏదైనా ప్రాబ్లం ఉన్నా, లేదంటే కంప్రెసర్ అనేది ఓవర్గా హీట్ అయిపోయి స్టార్ట్ అవ్వలేకపోయినా కూడా ఇది అనేది ఎక్కువగా హీట్ అయ్యి
ఈ యొక్క పాయింట్ని అయితే ఇట్లా పైకి లేపుతుంది. అప్పుడు మనకి ఓవర్లోడ్ ప్రొటెక్టర్ అనేది ఈ విధంగా వర్క్ చేస్తుంది. OLP అనేది ఈ విధంగా వర్క్ చేస్తుంది. మీకు అర్థమైంది అనుకుంటా. ఇక మనం వచ్చేసరికి రిలే అనేది ఏ విధంగా వర్క్ చేస్తుందో తెలుసుకుందాం. ఇక్కడ చూడొచ్చు, రిలే అనేది నేను ఓపెన్ చేస్తున్నాను. ఓకే, మనం రిలే అయితే ఓపెన్ చేసాము. దీని లోపల ఏముండదు, మీరే చూడొచ్చు. దీని లోపల వచ్చేసరికి చూడండి, ఇటు సైడు ఒక పిన్ను, అంటే ఈ పిన్ కూడా మామూలు నార్మల్ పిన్నులే. ఓకే, మనకు ఐరన్తో తయారైన పిన్నులు. ఇటు సైడ్ ఒకటి, ఇటు సైడ్ ఒకటి ఉంటుంది. దీని మధ్యలో వచ్చేసరికి ఇది ఉంటుంది. ఓకే, ఇది రౌండ్గా ఉంటుంది. ఇది కట్ అయిపోయింది, కాకపోతే ఇది బాగా రౌండ్గా ఇటు సైడ్ ఎట్టుందో ఇటు సైడ్ కూడా అట్టే ఉంటుంది. ఇది ఉన్నప్పుడు ఏమవుతుందంటే, ఈ మధ్యలో ఉన్నప్పుడు ఒకవేళ మనకి కంప్రెసర్ యొక్క రన్నింగ్ రైట్ సైడ్ అనుకోండి, మనం రైట్ సైడ్ ఫేస్ ఇస్తే ఈ పాయింట్ అనేది ఒకసారి లెఫ్ట్కి, రైట్ నుంచి లెఫ్ట్కి అనేది కరెంట్ ఇచ్చి కట్ అయిపోతుంది. ఓకే, అట్లా కట్ అయినప్పుడు ఏమవుతుంది, కంప్రెసర్ అనేది స్టార్ట్ అవుతుంది. ఓకే, మనం డైరెక్ట్ స్టార్ట్ చేస్తే ఏ విధంగా స్టార్ట్ అవుతుందో కంప్రెసర్, ఆ విధంగా ఇది కూడా పవర్ ఇటు సైడ్ నుంచి అటు సైడ్కి ఇచ్చి కట్ ఆఫ్ అయిపోతుంది. అప్పుడు మనకి కంప్రెసర్ స్టార్ట్ అవుతుంది. అదే ఒకవేళ మనం ఫేస్ ఇటు సైడ్ ఇచ్చామనుకోండి, ఇటు సైడ్ నుంచి ఇటు సైడ్కి పవర్ ఇచ్చి స్టార్ట్ చేసి మళ్ళీ ఇటు సైడ్ పవర్ అనేది కట్ ఆఫ్ చేస్తుంది. ఇటు పక్క పవర్ అనేది కంటిన్యూగా అయితే పెడుతుంది. అప్పుడు మనకి కంప్రెసర్ అనేది స్టార్ట్ అవుతుంది. మనకి లెఫ్ట్లో వస్తే రన్నింగ్ లెఫ్ట్ సైడ్, రైట్లో వస్తే రైట్ సైడ్. ఓకే, మీకు అర్థమైంది అనుకుంటా. ఈ విధంగా రిలే కూడా మనకి వర్క్ చేస్తుంది. ఈ విధంగా వర్క్ చేయడం వల్ల మనకి కంప్రెసర్ అనేది కంటిన్యూగా రన్నింగ్ అవుతుంది. అదే మనకి రెండింటికి ఒకేసారి డైరెక్ట్ అట్లాగే ఇచ్చేస్తాం అనుకోండి, కంప్రెసర్ అనేది పూర్తిగా కాలిపోతుంది. ఓకే, రిలే కూడా మనకి ఏ విధంగా వర్క్ చేస్తుందో తెలుసుకున్నాం కదా. ఇక నెక్స్ట్ వచ్చే వీడియోలలో మనము రెఫ్రిజిరేటర్ రిపేర్స్ అండ్ వాషింగ్ మిషన్ రిపేర్స్, వాటి యొక్క వైరింగ్స్ మరియు వాటి యొక్క ప్రాబ్లమ్స్ అన్నీ పూర్తిగా అయితే వీడియోలు అయితే తీస్తాను. మీరు మన ఛానల్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. దీంతోపాటు మనం ఇంకా కంప్రెషర్స్ ఏ విధంగా డైరెక్ట్గా చెక్ చేయాలి, ఎన్ని రకాలు వస్తాయి, ఏ ఫ్రిడ్జ్కి, ఎంత సైజు ఫ్రిడ్జ్కి ఏ కంప్రెషర్ వేయాలి, ఇలాంటి పూర్తి వివరాలు అయితే మన ఛానల్లో అయితే అప్లోడ్ చేస్తాను. మీరు మిస్ అవ్వకుండా చూడాలంటే మా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, మర్చిపోకుండా బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. నెక్స్ట్ నేను ఏ వీడియో పెట్టినా మీకైతే వస్తుంది, మీరు అయితే చూడవచ్చు. ఓకే, మనం ఇంకా వీడియోని అయితే క్లోజ్ చేస్తున్నాను.